ชีวิตคนเฮานี้มีเกิดแก่เจ็บตาย เพิ่นหากว่าคือตะวันลับขอบฟ้า เวลาเคลื่อนเปลี่ยนผัน เรื่องสังขารว่านั้นก็รอแต่วันสลาย หากร่างกายบ่แข็งแรงก็ดังแสงเทียนไขน้อย ความตายนำแขนห้อย นำฮอยสู่บาทย่าง สรรพสัตว์ต่างๆ บ่มีวันหลีกพ้น คนเฮานั้นก็ดังกัน มื้อนี้ครูนนท์มาเป็นพิธีกรในพิธีฌาปนกิจศพของคุณพ่ออุทัย สุมาน ซึ่งเป็นบุพการีของบุตรธิดาทั้งสอง นั่นก็คือนายอติเทพ สุมาน และนางสาวอภิญญา สุมาน รวมถึงเป็นคู่สมรสคู่ชีวิตของคุณแม่ทิพย์ สุมาน ซึ่งเพิ่นได้จากครอบครัวไปตั้งแต่วันที่ 29 เมษายนที่ผ่านมาครับ แล้วก็คุณพ่ออุทัยเองก็เป็นบุคลากรของวิทยาลัยอาชีวศึกษาอุดรธานี เฮ็ดงานอยู่หม่องเดียวกันกับครูนนท์นี่แหละครับ วาระสุดท้ายของชีวิตคุณพ่อก็เฮ็ดให้เฮามีสติเข้าใจสัจธรรมของชีวิต หนึ่งคนตาย 100 คนตื่น หมื่นคนได้เรียนรู้ เพราะว่าคุณพ่ออุทัยเองก็ร่างกายปกติแข็งแรง บ่ได้ล้มหมอนนอนเสื่อ แล้วก็บ่ได้เกิดอุบัติเหตุ ในวันที่ 29 ที่ผ่านมา พ่อเพิ่นก็ยังมาเฮ็ดงานปกติครับ แต่ว่ารู้สึกว่ามีอาการอ่อนเพลีย บ่สำบายโต ก็เลยขอลางานกลับบ้าน จากนั้นก็มีอาการหน้ามืดวิงเวียนศีรษะ ภรรยาก็เลยนำโตส่งโรงพยาบาลศูนย์อุดรธานี แต่แล้วพญามัจจุราชก็บ่ทัดทานความหวังของญาติมิตร ได้พรากคุณพ่อไปจากลูก พรากสามีไปจากภรรยา คุณพ่ออุทัยก็ถึงแก่กรรมจากไปด้วยอาการสงบ โดยแพทย์วินิจฉัยว่าหัวใจหยุดเต้นเฉียบพลันครับ ตรงตามคำสอนของพระพุทธเจ้าที่เพิ่นตรัสไว้ว่ามีความเฒ่าความแก่อยู่ในความหนุ่ม มีความเจ็บความไข้อยู่ในความบ่มีโรค แล้วก็มีความตายเสี่ยงไว้ในชีวิตของคนเฮา ครูนนท์ก็ขอแสดงความเสียใจกับครอบครัวสุมาน โดยเฉพาะคุณแม่ทิพย์ และก็ลูกๆ ของคุณพ่ออุทัยทั้งสองคนครับ